హరే కృష్ణ. హరే కృష్ణ అందరికీ. ఈరోజు లెవెల్ 2 భగవద్గీత అవగాహన కార్యక్రమానికి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकं। वन्देऽहं श्रीगुरु श्रीयुतपदकमलं श्रीगुरून्। ప్రభుజీ వాయిస్ రావట్లేదు ప్రభుజీ ఇప్పుడు. राधा कृष्ण पादान् सहगण ललिता श्री विशाखान्वितांश नमा ओं विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिन्यति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे कृष्ण. సో ఈరోజు మనము లెవెల్ 2 భగవద్గీత అవగాహనము అనేటువంటి ఈ కార్యక్రమంలో భగవద్గీత యథాతథంలోని 14వ అధ్యాయమైనటువంటి ప్రకృతి త్రిగుణములు, దీన్నే గుణత్రయ విభాగ యోగము అని పిలువబడేటువంటి ఈ అధ్యాయాన్ని ఈరోజు మనము చూడబోతూ ఉన్నటువంటిది. సో గడిచినటువంటి అధ్యాయమైనటువంటి ప్రకృతి పురుషుడు చైతన్యము, దాన్ని క్షేత్రజ్ఞ యోగము అనేటువంటి ఆ అధ్యాయంలో మరి శ్రీకృష్ణ భగవానుల వారు ప్రకృతి యొక్క, అందులో ఒక శ్లోకంలో చెప్తారు, ప్రకృతి యొక్క గుణముల సంపర్కం వలన జీవుడు మరలా ఈ జనన మరణాలను పొందుటను గూర్చి తెలియచేసినటువంటి అంశం చూస్తాం. సో ఇక ఈ అధ్యాయం నందు శ్రీకృష్ణ భగవానుల వారు ఆ ప్రకృతి త్రిగుణములైనటువంటి సత్వ రజో తమో గుణములు ఎలా పనిచేస్తున్నాయి, అవి జీవుని ఎట్లా బంధించుచున్నవి, కృష్ణుని పట్ల భక్తితో వాటిని ఎట్లు అధిగమింప చేసుకునవచ్చో వివరించేటువంటిదే ఈ గుణత్రయ విభాగము, 14వ అధ్యాయమైనటువంటి గుణత్రయ విభాగము మనము చూసేటువంటిది. హరే కృష్ణ. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము దివ్య జ్ఞానమును ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు కీర్తించడం. ఎందుకంటే ఈ మొదటి శ్లోకాలలో తాను వెల్లడి చేయబోయేటువంటి దివ్య జ్ఞానాన్ని కీర్తిస్తూ చెప్తూ ఉన్నటువంటి అంశం. శ్రీ భగవానువాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యద్జ్ఞాత్వా మునయ సర్వే పరాం సిద్ధిమితో గతాః. సో శ్రీకృష్ణ భగవానుడు, దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు చెప్తూ ఉన్నది, ఓ అర్జున, దేనిని తెలుసుకొని మునులంతా పరమసిద్ధిని పొందినారో అట్టి జ్ఞానముల అన్నింటిలోకి ఉత్తమమైన పరమోత్కృష్టమైన జ్ఞానాన్ని నీకు మళ్ళీ చెప్తాను విను అంటూ చెప్తూ ఉన్నటువంటిది. జ్ఞానములలోకెల్లా పరంభూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం.
అంటే జ్ఞానములలోకెల్లా ఉత్తమమైనటువంటి దివ్య జ్ఞానమును నీకిప్పుడు నేను తెలియచేస్తాను. యద్ జ్ఞాత్వా మునయ సర్వే. మరి దేనిని తెలుసుకుని మునులంతా పరమసిద్ధిని పొందినారో. పరాం సిద్ధి మితో గతాహ అంటూ దేనిని తెలుసుకొని మునులంతా కూడా మరి పరమసిద్ధిని పొందారో అట్టి జ్ఞానం ఇక్కడ. నీకు నేను ఇక్కడ మళ్ళీ చెప్తాను అంటూ చెప్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సరళదేవి మాతాజీ చదువు. ప్రభుజీ ఒకటో శ్లోకం ఉంది ప్రభుజీ. ఎస్ ప్రభుజీ. హరే కృష్ణ. ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యమాగతాః సర్గేపి నోపజాయంతే ప్రళయేన వ్యథంతి చ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో ఆయన చెప్తున్నారు, ఆ దివ్య జ్ఞానమును గురించి చెప్పిన తర్వాత ఆ జ్ఞానం పొందడం వల్ల కలిగేటువంటి ఫలాన్ని ఇందులో చెప్తున్నారు. ఇదం జ్ఞానం ఉపాశ్రిత్య. ఈ జ్ఞానమును ఆశ్రయించిన వారు నన్ను మమ సాధర్మ్యమాగతాః. అంటే ఈ జ్ఞానమును ఆశ్రయించడం ద్వారా మరి నన్ను చేరుకుంటారు, అంటే నాతో సమానమైన స్వభావాన్ని పొందగలుగుతారు అంటూ చెప్తూ ఉన్నటువంటిది. మరి ఆ విధంగా స్థిరుడైనటువంటి వారు సృష్టి సమయంలో, అంటే ఆ భగవంతుని యొక్క స్వభావాన్ని పొందినటువంటి వారు, మరి ఆ భావంలో స్థిరంగా ఉన్నటువంటి వారు సృష్టి జరుగుతూ ఉన్నటువంటి ఆ బ్రహ్మదేవుని యొక్క కల్ప ఆరంభ సమయంలో మరలా జన్మించరు, లేదా ప్రళయ సమయంలో నాశనం కారు. అంటే ఎప్పటికీ ఉండే దివ్యమైన శాశ్వతమైన ధామాన్ని చేరుకుంటారు. సో ఆ విధంగా దివ్య జ్ఞానమును కీర్తించిన పిమ్మట శ్రీకృష్ణుడు మరి ఇక ఇప్పుడు ఆ ప్రకృతి మరియు వాటి మధ్య ఉండేటువంటి సంబంధాన్ని కూడా తెలియచేస్తూ ఉన్నటువంటిది ఈ 3 మరియు 4 శ్లోకాలలో. హరే కృష్ణ. వైఎస్ లక్ష్మీ మాతాజీ. హరే కృష్ణ ప్రభుజీ. మమ యోనిర్మహత్ బ్రహ్మ తస్మిన్ గర్భం దధామ్యహం సంభవః సర్వభూతానాం తతో భవతి భారత. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. ఓ భరత కుమారా, ఇక్కడ చెప్తున్నారు, బ్రహ్మము అని పిలువబడే మహత్తత్వమే పుట్టుకకు కారణము. అన్ని జీవుల జననాలను సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో బీజ ప్రదానం చేసిన వాడను నేనే అంటూ చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ. సో ముఖ్యంగా ఈ 3-4 శ్లోకాల్లో శ్రీకృష్ణుడు చెప్తున్నారు, ప్రకృతి మహత్ బ్రహ్మగా పేర్కొన్నటువంటిది. అంటే కృష్ణుడు తండ్రి వలె, ఈ ప్రకృతి ఏదైతే ఉందో అది తల్లి వలె పనిచేస్తూ ఉన్నది అనేటువంటి అంశం ఇక్కడ. సో శ్రీకృష్ణ భగవానుడు ప్రకృతి యందు బీజ ప్రధానము గావించుచున్నాడు. అందుకే ఆయన అంటున్నాడు, సకల జీవుల యొక్క, అన్ని జీవుల జననాలను సాధ్యం చేసే విధంగా, అంటే ఈ భౌతిక ప్రకృతి లేదా ప్రకృతి ఆధారమై ఉన్నటువంటి దాంట్లో నేనే, ఆ మహత్తత్వంలో నేనే బీజ ప్రదానం కావిస్తూ ఉన్నాను అని చెప్తున్నాను. ఇక్కడ ఈ ప్రకృతి ఏదైతే ఉందో అది మహత్తత్వంగా పిలువబడుతుంది. ఎందుకంటే అంతటా అన్ని సమయాలలో నిరంతరము వ్యాప్తి చెందుతూ ఉంటూ ఉంది. సో దానినే, దాని యొక్క వ్యాపాత్మకమైనటువంటి మరి ఆ వ్యాపకత్వం వలన అది బ్రహ్మము అని కూడా పిలువబడుతుంది అని చెప్తూ ఉంటుంటారు. హరే కృష్ణ. పద్మాకర్ ప్రభుజీ అన్మ్యూట్ చేసుకున్నారు ప్రభుజీ. హరే కృష్ణ.
ప్రభు చదువుతారు. చదవమంటారా గురూజీ? ప్రభు చదవండి 4వ శ్లోకం. ఓకే. సర్వయోనిషు కౌంతేయ మూర్తయః సంభవంతి యా తాసాం బ్రహ్మ మహాజ్యోని అహం బీజప్రదః పితా. థ్యాంక్ యూ గురూజీ. హరే కృష్ణ. ఇక్కడ సర్వయోనిషు కౌంతేయ. ఓ కౌంతేయ, సర్వయోనిషు అంటే సమస్త జీవజాతులు, అన్ని జీవులు మూర్తయ సంభవంతియాహ అంటే ఏవి రూపములుగా జన్మిస్తూ ఉన్నాయో ఆ జన్ముల అంటే ఈ భౌతిక ప్రకృతిలో జన్మించడం ద్వారానే అన్ని జీవులు కూడా ప్రకటితమయ్యాయని, మరియు నేను వాటికి విత్తనం ఇచ్చే పితను అని అహం బీజ పితా అంటూ చెప్తున్నారు. బీజాన్ని ఇచ్చేటువంటి తండ్రిని నేనే అని చెప్తున్నారు. ఈ ప్రకృతి తల్లి. సో ఈ ప్రకృతిలో ప్రతిదీ కూడా ఉద్భవిస్తుంది అంటే అన్నీ జన్మించడం ద్వారానే ప్రకటితమవుతూ ఉన్నాయి. ఆ జన్మకు కారణమైనటువంటిది ఆ కృష్ణ అని చెప్తున్నారు. బీజాన్ని ఇచ్చేటువంటి తండ్రి ఈ భౌతిక ప్రకృతిలో కృష్ణ ది ఫాదర్ ఆఫ్ ఆల్ లివింగ్ ఎంటిటీస్ అని చెప్తుంటారు. సర్వజీవుల యొక్క బీజ ప్రదాత ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు. సో ఇక్కడ మొత్తం కూడా అన్నీ కూడా వ్యక్తమవుతాము అనేటువంటి దానికి మూల ప్రధానం మహావిష్ణు. ఆ తర్వాత ఇంతకుముందు చెప్పినట్లుగా గర్భోదక శాయి విష్ణువు, క్షీరోదక శాయి విష్ణువు. సో ఈ ముగ్గురు విష్ణువులను గురించి ఎవడైతే సహజంగానే అర్థం చేసుకుంటాడో వాడు ఈ భౌతిక బంధనాలన్నిటి నుండి కూడా బయటపడతాడు అని చెప్తుంటాడు. హరే కృష్ణ. జీవి రెడ్డి ప్రభు. హరే కృష్ణ ప్రభుజీ, చదవండి. హరే కృష్ణ అండి. చదవండి ప్రభుజీ. సత్వం రజస్తమ ఇది గుణః ప్రకృతి సంభవాః నిమగ్నంతి మహాబాహో దేహే దేహినమవ్యయం. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఇక్కడ ప్రకృతి యొక్క త్రిగుణముల ప్రభావము వలన జీవుడు బద్ధుడు అవుతూ ఉన్నాడు అనేటువంటిది ఈ శ్లోకం మనకు తెలియచేస్తూ ఉన్నటువంటిది. సత్వం రజస్తమ ఇతి గుణ ప్రకృతి సంభవాః నిబధ్నంతి మహాబాహో దేహే దేహినమవ్యయం. ఓ మహాబాహువులు కలిగిన వాడా అర్జున, భౌతిక ప్రకృతి సత్వగుణము, రజోగుణము, తమోగుణము అనే 3 గుణాలను కలిగి ఉంటుంది. శాశ్వతమైన ఆత్మ భౌతిక ప్రకృతిలోనికి వచ్చినప్పుడు ఈ గుణాల చేత బద్ధుడవుతూ ఉన్నాడు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ మనకి ఈ గుణ ఇక్కడ తాడు అని చెప్తుంటాం. మన ప్రవర్తనము, మన యొక్క శారీరక, మానసిక భావోద్వేగాలు ప్రపంచంలోని ప్రతి అంశాన్ని ప్రభావితం చేసేటువంటి సూక్ష్మ శక్తులే ఈ త్రిగుణాలు అని చెప్తారు. ఇక్కడ ఈ గుణ అంటే తాడు. సో మరి తాడులో మనం ఎంత ఎక్కువగా చిక్కుకొని పోతే అంత ఎక్కువగా మనల్ని అది బంధిస్తూ ఉంది. అయితే మరి మన తీర్పుకు వ్యతిరేకంగా వివిధ రకాలైనటువంటి వ్యవహరించడానికి అవి మనల్ని ఎలా మనల్ని ప్రభావితం చేస్తూ ఉన్నాయో భగవద్గీతలో శ్రీకృష్ణ భగవానుల వారు మనకి వివరిస్తూ ఉన్నారు ఈ 3 గుణాలను గురించి. సో ఈ 3 గుణాల యొక్క ప్రభావాలు ఎలా ఉంటాయి అనేటువంటిది చూస్తే సాధారణంగా మోడ్ ఆఫ్ గుడ్నెస్ అంటే సత్వగుణంలో ఉన్నప్పుడు, మోడ్ ఆఫ్ ఫ్యాషన్ రజోగుణము, మోడ్ ఆఫ్ ఇగ్నోరెన్స్ తమో గుణం. సో ఈ వివిధ గుణాలలో ఉండేటువంటి వారి యొక్క యాక్టివిటీస్ లేవగానే వాళ్ళు సాధారణంగా
సత్వగుణంలో ఉన్నటువంటి వారు ఆధ్యాత్మికమైనటువంటి అంశాల ఎడ ఆసక్తిని కనబరుస్తూ వారు ఆ దైవీ సంబంధమైనటువంటి విషయాలలో నెలకొంటూ ఉంటారని చెప్తారు. ఇక రజోగుణంలో ఉండేటువంటి వారు ఈ దేహ సంబంధమైనటువంటి విషయాలనే గురించి ఎక్కువగా ఆలోచిస్తూ ఉంటుంటారు కనుక వారు ఈ ప్రకృతి పైన ఆధిపత్యం చలాయించాలి, లేదా ఈ ప్రకృతి మనల్ని శారీరకమైనటువంటి కోరికలు, కార్యశీలత, పోటీ, ఇవన్నీ కూడా సాధారణంగా రజోగుణంలో ఉండేటువంటి అంశాలుగా చెప్పబడుతూ ఉంటుంటాయి. ఇక తమో గుణంలో ఉండేటువంటి వారు అజ్ఞానము, సోమరితనము, నిద్ర, నిర్లక్ష్యం. సో సాధారణంగా మోడ్ ఆఫ్ గుడ్నెస్ సత్వగుణంలో ఉండేటువంటి వారు ఆధ్యాత్మికమైనటువంటి అంశాల ఎడ, ఇక రజోగుణంలో ఉన్నటువంటి వారు ఈ పోటీతత్వంలో ఎలా ఉన్నతమైనటువంటి అంటే భౌతికంగా ఉన్నతమైన స్థితిని చేరుకోవాలి. ఇక తమో గుణంలో ఉండేవాళ్ళు సోమరితనము, నిర్లక్ష్యం, అజ్ఞానంలో ఉండిపోతూ ఉంటుంటారు. సో ఇక్కడ ఈ 3 గుణాలు కూడా మనల్ని బంధిస్తూ ఉంటాయి. సత్వగుణమైన, రజోగుణమైన, తమో గుణమైన అన్నీ కూడా మనల్ని బంధించేటువంటివి. ఈ గుణాలలో సత్వగుణము అనేటువంటిది సాధారణంగా మనకి నిర్మలమైనది, జ్ఞానాన్ని కలిగిస్తూ ఉంటుంది అని చెప్తారు. సో ఈ సత్వగుణంలో ఉండేవాళ్ళు జ్ఞానం పైన ఆసక్తిని, నియమశీలత, సత్యము, శాంతి, పవిత్రత, దయ కలిగి వంటివి సత్వగుణంలో ఉన్నటువంటి వ్యక్తిలో ఉంటాయి అని చెప్తారు. హరే కృష్ణ. సో ఇక రజోగుణంలో ఉండేటువంటి వాళ్ళు కంట్రోలింగ్ పవర్, మిశ్రమం, ధనం కావాలి, పదవి కావాలి, పేరు కావాలి, గౌరవం కావాలి, ఇతరుల కంటే ముందుండాలి, ఈ విషయాల్లో నిరంతరము పరిగెడుతూ ఉంటారు అని చెప్తారు. నేను పని చేయాలి, ఫలితం పొందాలి, మరింత పొందాలి అనేటువంటి భావనతో ఉంటుంటారు. ఇక తమో గుణంలో ఉండేవాళ్ళు ఎప్పుడు కూడా నెగిటివ్ థింకింగ్తోనూ, మరి అపవిత్ర భావంతోనూ, సోమరితనము, నిర్లక్ష్యము, బాధ్యతారహితము, మత్తు, విచక్షణ రహితంగాను, ఆధ్యాత్మికమైనటువంటి విషయాల ఎడ ఆసక్తి లేకుండా ఉంటారు అని చెప్తారు. సో అందుకే మనకి ఇక్కడ ఈ శ్లోకంలో చెప్తూ ఉన్నటువంటి అంశము. హరే కృష్ణ. భాగ్యలక్ష్మి మాతాజీ. హరే కృష్ణ. భాగ్యలక్ష్మి మాతాజీ. హరే కృష్ణ ప్రభుజీ. చదవండి శ్లోకం. తత్వం నిర్మలత్వాత్ ప్రకాశకమనామయం సుఖ సంగేన బధ్నాతి జ్ఞాన సంగేన చానఘ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో ఈ 3 గుణాలలో సత్వగుణము ఇతర గుణాల కంటే నిర్మలమైనది. అది అజ్ఞానాన్ని అంటే తొలగి జ్ఞానాన్ని కలగజేస్తుంది. సో సత్వగుణము నిర్మలమైనది కావడం వల్ల ప్రకాశింపచేస్తుంది, అంటే జ్ఞానాన్ని కలగజేస్తుంది. అన్ని పాపముల నుండి విముక్తిని కలగజేస్తుంది. అంటే జ్ఞానం పైన ఆసక్తి వల్ల ఇక నియమశీలత, సత్యము, శాంతి, పవిత్రత, దయ, సో జీవుణ్ణి సుఖం మీద మరియు జ్ఞానం మీద ఆసక్తిని కలగజేస్తూ ఉంటుంది. సో ఎందుకంటే సత్వగుణం కూడా బంధిస్తుంది అని చెప్తూ ఉంటుంటారు. ఎందుకు బంధిస్తుంది అంటే మనకి జ్ఞానం ఉంటే నేను జ్ఞానిని, నేను మంచివాడిని, నాకు ప్రశాంతత చాలా ఇష్టం, ఇలా కొన్ని సూక్ష్మమైనటువంటి అహంకారాలు మనలో ఉంటాయి. అవి కూడా బంధనమే అని చెప్తూ ఉంటుంటారు. సో ఆ విధంగా అవి బంధిస్తూ ఉంటుంటాయి. హరే కృష్ణ. శ్రీలక్ష్మి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మాతాజీ ప్రణామం. రజోరాగాత్మకం విద్ధి దృష్ట సగ్గస్సముద్భవం
తన్నిబధ్నాతి కౌంతేయ కర్మ సజ్ఞేన దేహీనం. హరే కృష్ణ. దేహినం. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. సో ఈ రజోగుణం గురించి చెప్తున్నారు. రజో రాగాత్మకం విద్ధి తృష్ణ సంగ సముద్భవ తన్ని బధ్నాతి కౌంతేయ కర్మ సంగేన దేహినం. ఓ కౌంతేయ, రజోగుణము అపారమైన కోరికలను. ఇది రజస్సు అంటే తృష్ణ, ఆసక్తి, కోరిక అని చెప్తూ ఉంటుంటారు. సో ఏంటి అంటే మనకి ఆసక్తి, ధనం కావాలి అనే ఆసక్తి లేదా కోరిక, పదవి కావాలి అనేటువంటి ఆసక్తి లేదా కోరిక, పేరు కావాలి, గౌరవం కావాలి, ఇతరుల కంటే నేనే ముందు ఉండాలి అనేటువంటి భావన. సో ఒక రకంగా చెప్పాలంటే ఈ రజోగుణ సంబంధము ఆ స్త్రీ పురుషుల మధ్య ఉండేటువంటి ఆకర్షణల వంటిది అని కూడా చెప్తూ ఉంటుంటాను. సో ఈ విధంగా రజోగుణము అపారమైనటువంటి కోరికల నుండి ఉద్భవిస్తుంది. ఇది జీవుణ్ణి కామ్యకర్మల పట్ల ఆసక్తి కలిగించి జీవుణ్ణి బంధించి వేస్తుంది అనేటువంటి, ఎందుకంటే ఇది ఆధ్యాత్మిక విషయాల పట్ల ఆసక్తి లేకుండా చేస్తుంది. ఈ తమస్సు అనేటువంటిది మనిషిని ఆ జ్ఞానం నుండి దూరం చేస్తుంది. ఈ తమో గుణము అనేటువంటిది యాక్చువల్గా ఇక్కడ రజోగుణము మనల్ని వివిధ రకాలైనటువంటి కోరికల వెంబడి నడిపిస్తూ ఉంటుంది. తదుపరి తమో గుణం చూసినట్లయితే, హరే కృష్ణ. హరే కృష్ణ. సరళదేవి మాత చదవండి. ప్రభుజీ అది రాలేదు ప్రభుజీ. తీసుకోమంటారు ప్రభుజీ? స్క్రీన్ తమస్త్వజ్ఞానజం విద్ధి మోహనం సర్వదేహినాం ప్రమాలస్య నిద్రాభిః తన్నిబధ్నాతి భారత. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. ఇక్కడ చెప్తూ ఉన్నారు, ఓ అర్జున, అజ్ఞానం వల్ల జనించినటువంటి తమస్త్వజ్ఞానజం విద్ధి అంటే తమస్సు అనేటువంటిది అజ్ఞానము నుండి ఉద్భవిస్తుంది. మరి ఆ అజ్ఞానము నుండి ఉద్భవించినటువంటి తమో గుణము జీవులకు అవివేకాన్ని కలగజేస్తుంది. ఆ అవివేకంలో జీవుడు బంధించబడి ఉంటూ పిచ్చితనము, సోమరి మరియు నిద్ర అనేటువంటి. హరే కృష్ణ. మాతాజీ ప్రభుజీ వాయిస్ వస్తుంది ప్రభుజీ. హరే కృష్ణ. స్క్రీన్ పోయింది ప్రభుజీ. వచ్చింది ప్రభుజీ. ఓకే. సో ఇక్కడ ఈ తమో గుణము అనేటువంటిది అజ్ఞానం వల్ల ఉద్భవించినటువంటి గుణంగా చెప్తూ ఉన్నారు. అది అధిక నిద్ర, సోమరితనము, నిర్లక్ష్యము, బాధ్యతారహితము, ఆ బాధ్యతారాహిత్యం ఏదైతే ఉందో అది మత్తు, విచక్షణ రాహిత్యము, ఆధ్యాత్మిక విషయాల పట్ల ఆసక్తి లేకుండా మనిషిలో ఉండేటువంటి ఈ అజ్ఞానం నుండి జనించినటువంటిది జ్ఞానాన్ని మనిషి నుండి దూరం చేస్తూ ఉంది అని చెప్తూ ఉంటుంటారు. సో ఈ విధంగా మనకి ఈ గుణాలను గురించి చెప్తూ ఉన్నటువంటిది. సో తదుపరి మనకి ఈ గుణాలలో హరే కృష్ణ. హరే కృష్ణ. ప్రభుజీ వినిపిస్తుంది ప్రభుజీ. సో మనకి ముఖ్యంగా ఈ 9వ శ్లోకంలో సత్వగుణము సుఖమును చేకూరుస్తుంది, రజోగుణము మానవుని కామ్యకర్మనందు బంధించి వేస్తుంది, బద్ధుడిని చేస్తుంది, తమో గుణము జ్ఞానాన్ని కప్పివేసి బుద్ధిహీనతలో బంధించి వేస్తుంది అంటూ ఈ ఇంతకుముందు చెప్పినటువంటి ఆ 3 శ్లోకాలలో ఆ 3 గుణాల యొక్క సంగ్రహాన్ని ఈ 9వ శ్లోకంలో మనకి తెలియచేసినటువంటిది. హరే కృష్ణ. వైఎస్ లక్ష్మీమాత చదవండి. హరే కృష్ణ ప్రభుజీ.
రజస్తమశ్చాభిభూయ సత్వం భవతి భారత. రజస్ సత్వం తమశ్చైవ తమః సత్వం రజస్తథా. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. సో ఇక్కడ ఈ మూడు గుణాలు ఒకదానిపై మనస్సు పైన పోటీని ప్రదర్శిస్తూ ఉంటాయి అనేటువంటిది చెప్తూ ఉన్నటువంటిది. అందుకే అంటున్నారు, ఓ భరత కుమార, కొన్నిసార్లు రజోగుణము ఆ రజో తమో గుణాలను అణిచి సత్వగుణము ఆధిపత్యం చలాయిస్తుంది. ఎందుకంటే మనం కొన్నిసార్లు సత్వగుణంలో ఉన్నట్లుగా సాత్వికమైనటువంటి లక్షణాలు కనిపిస్తూ ఉంటాయి. అప్పుడు ఆ రజోగుణాన్ని తమో గుణాన్ని అణిచివేసి సత్వగుణము ఆధిపత్యాన్ని చలాయిస్తుంది. మరికొన్నిసార్లేమో మరి ఆ సత్వ తమో గుణాలను అణిచివేసి రజోగుణము ఆధిపత్యము చలాయిస్తుంది అనేటువంటిది చెప్తున్నారు. మరికొన్ని సమయాలలో సత్వ రజోగుణాలను అణిచివేసి తమో గుణము ఆధిపత్యం చేస్తూ ఉంటుంది. ఈ విధంగా ఈ మూడు గుణాలు ఒకదానిపైన ఒకటి ఎప్పుడు కూడా పోటీ పడుతూ మనసు పైన తన యొక్క ప్రభావాన్ని చూపడానికి ప్రయత్నం చేస్తూ ఉంటాయి అనేటువంటిది. సో ఈ విధంగా గుణములు మరి నడుమ ఆధిపత్యం కొరకు సదా పోటీ పడుతూ ఉంటుంటాయి. ఆ పోటీలో ఏది జయిస్తే ఆ గుణ స్వభావము ఆ జీవుడిలో వ్యక్తమవుతూ ఉంటుంటుంది. హరే కృష్ణ. సరళాదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే జ్ఞానం యదా తథా విద్యాత్ వివృద్ధం సత్వమిత్యుత. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇక్కడ చెప్తూ ఉన్నారు, సత్వగుణము వృద్ధి అయినప్పుడు పరిస్థితి ఏమిటి అనేది శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటిది. అందుకే చెప్తున్నారు ఇక్కడ, దేహంలోని శరీరమునందలి ఈ దేహం, ఎందుకంటే ఇంతకుముందే చెప్పినట్లుగా ఈ దేహము నవద్వార పురి అని చెప్తాం. దేహంలో ఉన్నటువంటి అన్ని ద్వారాలు అంటే 9 ద్వారాలు. ఏంటి 9 ద్వారాలు రంధ్రాలు మన దేహానికి ఉన్నటువంటివి అంటే 2 కళ్ళ కోసం ఉండేటువంటి రంధ్రాలు, 2 చెవులకు ఉండే రంధ్రాలు, అలాగే 2 నాసికా రంధ్రాలు. ఇక 6 అయిపోయినాయి. 3 నోరు 1, పాయువు 1, ఉపస్థనం. సో ఆ విధంగా ఈ 9లో కూడా మరి ప్రకాశవంతమైనప్పుడు అది సత్వగుణము యొక్క ప్రకటితం అని తెలుసుకో అంటూ, సత్వగుణము వృద్ధి అయినప్పుడు మనుషుడు ఏ విధంగా ఉంటాడు అంటే మానవుడు వాస్తవికమైనటువంటి దృష్టితో చూడగలడు, వినగలడు, రుచి చూడగలరు అని చెప్తూ ఉంటుంటారు. ఆ విధంగా ఉండేటువంటి పరిస్థితి. ఇక రెండో గుణమైనటువంటి రజోగుణము వృద్ధి చెందినప్పుడు, హరే కృష్ణ. భాగ్యలక్ష్మి మాతాజీ. భాగ్యలక్ష్మి మాతాజీ. హరే కృష్ణ. భాగ్యలక్ష్మి మాతాజీ. హరే కృష్ణ. మ్యూట్ చేసుకోలేదు. హరే కృష్ణ. చదవండి. లోభ ప్రవృత్తిరారంభః. హరే కృష్ణ. చదవండి. ప్రభుజీ వచ్చింది ప్రభుజీ. లోభ ప్రవృత్తిరారంభః కర్మణామశమః స్పృహ రజస్యేతాని జాయంతే వివృద్ధే భరతర్షభ. ధన్యవాదాలు ప్రభుజీ. సో ఈ శ్లోకంలో రజోగుణము పెరిగినప్పుడు జీవుడిలో కలిగేటువంటి స్వభావాలను తెలియచేస్తూ ఉన్నారు. భరతర్షభ ఇంతకుముందు కూడా చాలాసార్లు మాట్లాడుకున్నాము. అంటే భరతులలో అంటే భరత వంశములలో శ్రేష్ఠుడైన వాడా, ప్రధానుడా అంటూ సంబోధిస్తూ చెప్తూ ఉన్నారు. రజోగుణము పెరిగినప్పుడు లోభము, కామ్యకర్మల కొరకు తీవ్రమైనటువంటి ప్రయత్నాలు, అలాగే అదుపులో లేని కోరికలు,
అంటే అణచ సాధ్యము కాలేనటువంటి కోరికలను, తపనలను మరియు అత్యాశ పొందుతూ ఉంటుంది అని చెప్తున్నాను. అంటే లోభము, కామ్యకర్మ, తీవ్రమైనటువంటి యత్నము, ఆచరణ అంటే అనస సాధ్యము కానటువంటి కోరిక, తపన అనే లక్షణములు వృద్ధి అది వృద్ధి నొందినప్పుడు రజోగుణము డామినేట్ చేసినట్లుగా మనము ఇక్కడ రజోగుణము వృద్ధి పొందినప్పుడు ఈ విధమైనటువంటివి అంటే జీవుడు దురాశాపరుడుగా ఉంటాడు. కామ్యకర్మల కొరకు తీవ్రమైనటువంటి ప్రయత్నాలు చేయడము, అదుపులో లేనటువంటి కోరికలు మరియు అత్యాశ పెరిగిపోతుంది అంటూ చెప్తుంది. సో అది రజోగుణం యొక్క ప్రభావం. ఇక తమో గుణము అంటారా చెప్తున్నారు ఇందులో ఈ శ్లోకంలో. హరే కృష్ణ. పద్మాకర్ ప్రభుజీ అన్మ్యూట్ చేసుకున్నారు ప్రభుజీ. చదవమంటారా మాతాజీ? చదవండి. అప్రకాశో ప్రవృత్తిశ్చ ప్రమాదో మోహ ఏవ చ తమస్యేతాని జాయంతే వివృద్ధే కురు నందన. సో కురునందన, హరే కృష్ణ. అజ్ఞానము, సోమరితనము, నిర్లక్ష్యము మరియు మోహము ఇవి తమో గుణము యొక్క ప్రధానమైనటువంటి లక్షణములు అంటూ చెప్తూ ఉన్నటువంటిది. సో ఈ తమో గుణము యొక్క ప్రభావాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే ఈ తమో గుణము వలన అజ్ఞానంలో ఉండిపోతారు, సోమరితనం ఉంటుంది, నిర్లక్ష్యమైనటువంటి భావన ఉంటూ ఉంటుంది, మరియు ఇక ఆ బాధ్యత రాహిత్యము, మత్తు, విచక్షణ రాహిత్యము, సో అవన్నీ కూడా తమో గుణం. అంటే ఈ జ్ఞానము నుండి ఇవన్నీ కూడా దూరం చేసేటువంటివి. సో తమో గుణం యొక్క ప్రధానమైనటువంటి లక్షణాలను మనకి ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశాలు. హరే కృష్ణ. ఇక ఈ 14వ శ్లోకం నుండి 18వ శ్లోకం వరకు సత్వగుణము ఆధిపత్యం చలాయించినప్పుడు ఆదర్శప్రాయమైనటువంటి కుటుంబం, ఇంతకుముందు చెప్పినట్లుగా దేహ ద్వారాలన్నీ కూడా జ్ఞానం చేత ప్రకాశితమైనప్పుడు ఆ కుటుంబంలో ఉన్న వాళ్ళంతా కూడా సత్వగుణంలో ఉన్నారు అనిగా చెప్తారు. సాధారణంగా సత్వగుణంలో ఉండేటువంటి వారు కలిసి మంచి ఆనందదాయకమైనటువంటి కుటుంబాన్ని కలిగి ఉంటారు, కలిసి ప్రార్థించేటువంటి కుటుంబముగా ఉంటూ ఉంటుంది సత్వగుణము వృద్ధి చెందినప్పుడు. ఇక రజోగుణము ఆధిపత్యంలో ఉండేటప్పుడు లోభము, కామ్యకర్మము, తీవ్రమైనటువంటి ప్రయత్నాలు, అణుచుకోలేనటువంటి కోరికలు, తపన ఇవన్నీ కూడా రజోగుణంలో ఆధిపత్యంలో. ఇంకా తమో గుణంలో ఉన్నప్పుడు అంధకారము, సోమరితనము, బుద్ధిహీనత, భ్రాంతి ఇవన్నీ కూడా తమో గుణంలో ఉండే వాళ్ళలో కనిపించేటువంటి లక్షణాలుగా చెప్తూ ఉన్నారు. సో ఇక మనకి ఇంకా గుణముల ద్వారా బద్ధస్థితి యొక్క ప్రభావం ఏ విధంగా ఉంటుంది అనేటువంటిది ఇక్కడ చెప్పబోతూ ఉన్నటువంటి అంశాలను మనం చూడవచ్చు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. యదా సత్వే ప్రవృద్ధే తు ప్రళయం యాతి దేహభృత్ తదోత్తమ విధాన్ లోకాన్ అమలాన్ ప్రతిపద్యతే. హరే కృష్ణ. హరే కృష్ణ. మనిషి సత్వగుణం ప్రధానంగా ఉండి మరణించినప్పుడు, అంటే జీవితాన్ని గడుపుతూ ఉన్నప్పుడు అతడు సాత్వికమైనటువంటి స్వభావంలో ఉన్నప్పుడు మరి ఆ చేసినటువంటి కార్యాల వలన వాస్తవానికి ఈ గుణం కూడా బంధితుని చేస్తుంది. ఎందుకంటే ఆ సుఖంతో బంధిస్తుంది. సో అంటే కర్మ ఆసక్తితో
బంధిస్తుంది అని చెప్తారు. ఎందుకంటే నేనేదో సాధించాలి, నేనేదో చెయ్యాలి అనేటువంటి భావనతో నిరంతరము కర్మలలో మునిగిపోవడం జరుగుతూ ఉంటుంది. మరి ఆ తమస్సు జీవుడికి ప్రమాదము, అలసత్వము, నిద్ర అనేటువంటి అంశాలతో బంధిస్తూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో ఇది ఎలా ఉంటుందంటే సాధారణంగా మనము ఎర్లీ మార్నింగ్ లేవగానే ఈ తమో గుణం ఏం చేస్తుంది, ఇంకొచ్చేపు పడుకుందాలే అని పడుకోమంటూ ఉంటుంది. కానీ రజోగుణం ఏం చేస్తుందంటే, అయ్యో ఈరోజు చాలా పనులు చేయాలి, మనం అందరిని మించి మనం చాలా సంపాదించాలి, చాలా సాధించాలి అని చెప్తుంది. కానీ సత్వగుణం అలా కాదు. ఈ సమయాన్ని, మనకు లభించిన ఈ సమయాన్ని సద్వినియోగం చేసుకొని శాంతికి కర్తవ్య మార్గాన్ని వెతకమని చెప్తూ ఉంది. సో ఆ విధంగా మనకి ఇక్కడ ముఖ్యంగా సత్వంలో మరణిస్తే ఏం జరుగుతుంది అని చెప్తా అంటే ఉన్నత లోకాలకు చేరుకుంటాను అనేటువంటిది చెప్తూ ఉన్నటువంటిది. సో తదుపరి శ్లోకంలో చెప్తూ ఉన్నటువంటి అంశాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. రజసి ప్రళయం గత్వా కర్మ సంగిసు జాయతే తథా ప్రలీన తమసి మూఢా యోనిషు జాయతే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇంకా చెప్తూ ఉన్నారు, అర్జున, మనిషి రజోగుణ ప్రధానంగా ఉంటూ, అంటే జీవించి ఉన్నంత కాలము రజోగుణంలోనే ఉంటూ నేను అది పొందాలి, నేను ఇది సాధించాలి, లేకపోతే పక్కవాడి కంటే ఇంకా గొప్పదాన్ని పొందాలి, ఇవి అని ఇలాంటి భావనతో, ముఖ్యంగా ఈ రజోగుణము ఏదైతే ఉందో అది జీవుడిని ఆసక్తుల వైపుకి మళ్ళించి వేస్తూ ఉంటుంది. సో కాబట్టి మరి ఈ రజోగుణంలో కొనసాగి ఆ గుణాలలో ఉంటూనే మరణించినటువంటి వాడు మరి మానవ లోకంలోనే కర్మబంధనాన్ని కొనసాగిస్తూ ఉంటారు అని చెప్తూ ఉంటారు. మరి ఇక తమో గుణంలో మరణిస్తే ఏం జరుగుతుంది అనేటువంటిది ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి అంశాలలో చూసినట్లయితే, సో మరణాంతరము సత్వగుణంలో మరణించినట్లయితే ఋషులు ఉండేటువంటి ఉన్నతమైనటువంటి లోకాలకు చేరుకుంటారు. ఇక మరణాంతర ఈ మానవులలోనే నిరంతరము కొనసాగే విధంగా ఈ రజోగుణంలో ఉండేటువంటి, ఇక తమో గుణంలో ఉండేటువంటి వారి పరిస్థితి ఏంటంటే మరణం తర్వాత జంతు రాజ్యాన్ని పొందుతారు అంటూ చెప్తున్నారు. చీకటి, జడత్వము, పిచ్చి మరియు భ్రమ, సో మరి ఇక రజోగుణంలో ఉండేటువంటి వారు మరణం తర్వాత వారు ఫలవంతమైనటువంటి, ఇంకా సాధించాలి అనేటువంటి కామ్యకర్మలలో నెలకొనేటువంటి రజోగుణమునందు ఉండి మరణించినటువంటి వాడు కామ్యకర్మ రతుల యందు భూలోకంలో జన్మిస్తూ ఉంటాడు. ఇక తమో గుణములో ఉన్నటువంటి వాడు మరణించినట్లయితే హీన జాతులైనటువంటి జంతురాజ్యంలో జన్మిస్తారు అనేటువంటిది చెప్తూ ఉన్నటువంటి అంశాలు. హరే కృష్ణ. హరే కృష్ణ. భాగ్యలక్ష్మి మాత చదువుతారా? హరే కృష్ణ. హరే కృష్ణ. కర్మణ సుకృత స్యాహు సాత్వికం నిర్మలం ఫలం రజసస్తు ఫలం దుఃఖం అజ్ఞానం తమసః ఫలం. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. హరే కృష్ణ. సో ఇక్కడ మనకి ఆ గుణాలలో చేసేటువంటి కర్మల వలన కలిగేటువంటి ఫలితాలను
తెలియచేస్తూ ఉన్నటువంటిది. సో సత్వగుణంలో చేసినటువంటి కార్యముల ఫలాలు పవిత్రమైనటువంటి ఫలితాలను ఇస్తాయి. ఎందుకంటే ఆ సత్వగుణము నిర్మలత్వము, యథార్థ జ్ఞానము, ఉన్నతమైనటువంటి శ్రేణి, ఊర్ధ్వలోకాలను ఉద్ధరించుట, అలా ఆ సత్వగుణంలో ఉన్నటువంటి వారు చేసే కార్యాలన్నీ కూడా పవిత్రమైనటువంటి ఫలితాలను ఇస్తాయి అని. ఇక రజోగుణంలో చేసేటువంటి పనులు దుఃఖాలను కలగజేస్తాయి అంటూ చెప్తూ ఉంటుంటారు. సో మరి తమో గుణములో పని చేసినటువంటి అంటే చేసేటువంటి పనులు అజ్ఞానపు చీకటిని కలగజేస్తూ ఉంటాయి అనేటువంటిది చెప్తూ ఉన్నటువంటిది. సో ఇక్కడ గుణముల యొక్క ఆ సర్వవ్యాపకమైనటువంటి నియంత్రణను వివరించిన పిమ్మట ఇక తదుపరి శ్లోకాలలో మనకి ఇక్కడ ముఖ్యంగా ఇంకా చెప్తూ ఉన్నారు. హరే కృష్ణ. హరే కృష్ణ. జీవిరెడ్డి ప్రభుజీ చదువుతారా ప్రభుజీ? నేను చదువుతా మాతాజీ. ఓకేనండి. చదవండి. సత్వాత్ సంజాయతే జ్ఞానం రజసో లోభ ఏవ చ ప్రమాద మోహౌ తమసో భవతో జ్ఞానమేవ చ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సత్వగుణం చేత నిజమైనటువంటి జ్ఞానము, రజోగుణం చేత లోభము, తమోగుణం చేత పిచ్చితనము మరియు భ్రాంతి వృద్ధి చెందుతాయి అంటూ ఇక్కడ చూడండి. ఒకే వ్యక్తిలో సత్వగుణంలో ఉన్నప్పుడు ఆ వ్యక్తి ఏ విధంగా కనిపిస్తూ ఉంటాడు, రజోగుణంలో ఉన్నప్పుడు ఎలా ఉంటాడు, ఇక తమోగుణంలో ఉన్నటువంటి పరిస్థితులలో. సో సాధారణంగా సత్వగుణము నిజమైనటువంటి జ్ఞానమును, రజోగుణము లోభాన్ని అంటే దురాశను, లేదా ఇక తమోగుణము పిచ్చితనాన్ని ఏం చేస్తున్నా ఏంటి అనేది తెలుసుకోలేనటువంటి స్థితిలో భ్రాంతిని వృద్ధి చెందిస్తాయి ఆ తమోగుణ స్వభావాలు అని చెప్తూ ఉంటారు. సో ఇంకా చెప్తూ ఉన్నారు ఇక్కడ మనకి. భాగ్యలక్ష్మి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. ఊర్ధ్వం గచ్చంతి సత్వస్థా మధ్యే తిష్టంతి రాజసాః జగన్యగుణ వృత్తిస్థా అధో గచ్చంతి తామసాః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సో ఈ శ్లోకంలో మరి సత్వగుణంలో స్థిరమై ఉన్నవాళ్ళు, రజోగుణంలో స్థిరమై ఉన్నవాళ్ళు, మరి తమో గుణంలో ఉన్నవాళ్ళు ఆల్రెడీ ఇంతకుముందు కూడా చెప్పుకోవడం జరిగింది. మళ్ళీ ఇక్కడ చెప్తున్నారు. సత్వగుణంలో స్థిరమైనటువంటి వాళ్ళు ఊర్ధ్వలోకాలకు వెళతారు. ఊర్ధ్వం గచ్చంతి సత్వస్థా. ఊర్ధ్వలోకాలకు, మనం ముల్లోకాలని చెప్తాము, ఇది భూర్లోకము మధ్యలో ఉంటుంది. దీనికి పైన ఉండేవి ఉన్నతమైనటువంటి లోకాలు. సో ఆ లోకాలలో ఇక్కడ బ్రహ్మలోకము అత్యున్నతమైనటువంటి లోకం. సో మరి ఆ విధంగా ఆ గుణాలలో ఉన్నటువంటి వాళ్ళలో ఒక్కొక్కడు ఏ విధంగా ప్రభావితుడవుతారో అనేటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి సత్వగుణంలో ఉన్నటువంటి వారు స్థిరమై అంటే ఒక స్థితమై ఉన్నవారు ఊర్ధ్వలోకాలకు వెళ్తారు అని చెప్తున్నారు. ఎందుకంటే భగవంతుని గురించి, బ్రహ్మం గురించి, జ్ఞానం, దివ్య జ్ఞానం గురించి తెలుసుకోవాలనేటువంటి ఒక ఆతురతతో ఉండేటువంటి వాడు కాబట్టి వాళ్ళు ఖచ్చితంగా ఊర్ధ్వలోకాలకు వెళ్తారు. ఇక రజోలో గుణంలో ఉండేటువంటి వాళ్ళు ఎప్పుడు కూడా ఈ మధ్యలోకంలోనే తిష్ట వేస్తారు. ఇక తమో గుణము అనేటువంటిది అది అతమలోకాలైనటువంటి నరకలోకాలు వంటి వాటికి చేరుకునేలా మరి చేస్తుంది. అంటే అతమలోకాలు, అతల, వితల, సుతల, తలాతల, పాతాల లోకం, ఇక్కడ అడుగులో ఉండేటువంటి పాతాల లోకానికి చేరుకునే విధంగా చేస్తుంది అని చెప్తుంది.
సో ఇవి మనం చార్ట్ ద్వారా మనం చేసేటువంటి పనులు కార్యాచరణం ద్వారా మనం తెలుసుకునేటువంటి అంశాలు. మరి కార్యాచరణము, గుణము మరియు వాటి యొక్క ప్రభావం. సో మరణం తర్వాత గమ్యం ఏంటి అంటే, ఇంతకుముందు చెప్పినట్లుగా సత్వగుణంలో ఉన్న వాళ్ళు ఉన్నత లోకాలకు చేరుకోగా, రజోగుణంలో ఉన్న వాళ్ళు ఇదే భూలోకంలో ఉండిపోతారు. తమో గుణంలో ఉన్న వాళ్ళు ఇంకా తక్కువ జీవజాతులలో పుడుతూ ఉంటుంటారు. చర్యల యొక్క ఫలితాలు మనము చూసినట్లయితే సత్వము మరి పవిత్రమైనటువంటి చర్యల్లో పాల్గొనే విధంగా చేస్తుంది. రజోగుణం కష్టాలను చేకూరుస్తుంది. తమో గుణము మూర్ఖత్వంగా ప్రవర్తించే విధంగా చేస్తుంది. సో ఇక వీటి యొక్క ప్రభావాలు చూసినట్లయితే సత్వగుణం యొక్క ప్రభావం చూస్తే నిజమైనటువంటి ప్రభావం ఉంటుంది. అంటే నిజమైనటువంటి జ్ఞానం. ఇక రజోగుణంలో ఎప్పుడు కూడా ఆధిపత్య పోరుంటుంది, అంటే దురాశ. ఇక తమో గుణంలో పిచ్చి, భ్రమ. సో ఈ విధంగా వివిధ గుణాల యొక్క స్వభావాలను మనము చూస్తూ ఉన్నాం. పద్మాకర్ ప్రభుజీ చదువుతారా? చదువుతాను మేడం. నాణ్యం గుణేభ్యః కర్తారం యదా దృష్టానుపశ్యతి గుణేభ్యశ్చ పరం వేత్తి మద్భావం సోధిగచ్చతి. హరే కృష్ణ. వాస్తవం ఇక్కడ 19 నుండి 27 శ్లోకం చివరి శ్లోకం వరకు కూడా గుణాలను అధిగమించట, గుణాతీతులు అయ్యే విషయాన్ని గురించి చెప్తూ ఉన్నారు. సాధారణంగా జ్ఞానము విచక్షణను నొక్కి చెప్తుంది. విచక్షణ అన్నది చివరగా మానవుని తాను శరీరం కాదు అని తెలుసుకునే విధంగా చేస్తుంది. మరి శ్రీకృష్ణుడే దేవదేవుడు అని మరియు తాను స్వతంత్రుడు ఒకటకు ఆ దేవదేవుని ఆశ్రయించవలెను అనేది భావన కలిగి ఉండుటకు దారితీస్తుంది అని చెప్తుంటారు. ఆ విధంగా జ్ఞాన మార్గము భక్తి యందు లీనమగును. సో అన్ని పనులలో ప్రకృతి గుణాలలో లేనటువంటి ఇతర వేరే పనులే ఏవీ లేవు. అన్నీ ఎప్పుడైతే వివేకవంతులు అంటే ఆ విషయాన్ని అని ఎప్పుడైతే వివేకవంతులు తెలుసుకుంటారో మరియు వీటన్నిటికీ కూడా ఆ భగవంతుడు అతీతుడైనటువంటి వాడు అని తెలుసుకుంటారో వారు ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకుంటారు అనేటువంటిది చెప్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. చౌతరు ఎవరైనా? చివిరెడ్డి ప్రభుజీ హ్యాండ్ రైజ్ చేశారు. చదవండి ప్రభుజీ. గుణానేతానతీత్యత్రీన్ దేహి దేహ సముద్భవాస్ జన్మ మృత్యుర్జరా దుఃఖై విముక్తో మృతమస్నుతే. హరే కృష్ణ ప్రభుజీ. ఇక్కడ ముఖ్యంగా ఆ ప్రకృతి త్రిగుణములను అధిగమించినప్పుడు కలిగేటువంటి ఫలితాలను చెప్తూ ఉన్నారు. ఏంటి అంటే దేహదారి ప్రకృతి త్రిగుణములను అధిగమించగలిగినప్పుడు, అంటే ఈ గుణాలకు అతీతుడైనప్పుడు, గుణాతీతుడు కమ్మని చెప్తున్నారు భగవంతుడు. ఈ గుణాలకు అతీతుడైనప్పుడు మరి అప్పుడు జన్మము, మరణము, వృద్ధాప్యము వాటి వలన కలిగేటువంటి దుఃఖముల నుండి విముక్తి పొంది ఈ జన్మలోనే అమరత్వమును పొందుతాడు అంటూ చెప్తూ ఉన్నటువంటి విషయాలు. ఎందుకంటే దేహదారి అయినటువంటి జీవుడు భౌతిక దేహంతో కూడి ఉన్నటువంటి ఈ త్రిగుణాలను అధిగమించగలిగినప్పుడు, అంటే అప్పుడు జనన మరణముల నుండి మరియు వాటి యొక్క దుఃఖాల నుండి విడిబడి ఈ జన్మనందే అమృతతత్వమును పొందుతాను అంటూ చెప్తున్నాను.
సో అమరత్వాన్ని పొందేటువంటి అంశాన్ని, అంటే ఇక్కడ త్రిగుణాలకు అతీతం అవ్వడమే ఆధ్యాత్మికంలో నిమగ్నం అవ్వడము అని చెప్తూ ఉంటారు. సో ఆ విధంగా ఈ భౌతిక భావనలను అధిగమించాలి అని చెప్తారు. అలా అధిగమించినటువంటి వారికే మరి ఆ ఫలాలు, అంటే వాటి చేసినటువంటి వాటి యొక్క ఫలాలు లభించేటువంటి విషయాన్ని గురించి ప్రస్తావిస్తూ ఉన్నారు. సో ఆ విధంగా దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు అర్జునుడికి తెలియచేసినటువంటి విషయాలన్నీ కూడా విన్న తర్వాత ఇక అర్జునుడు అడుగుతూ ఉన్నాడు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. అర్జున ఉవాచ కైర్లింగైత్రీన్ గుణానేతాన్ అతీతో భవతి ప్రభో కిమాచారః కథం చైతాన్ త్రీన్ గుణాన్నతి వర్తతే. ధన్యవాదాలు ప్రభుజీ. హరే హరే కృష్ణ. సో ఆ విధంగా భగవంతుడు బోధించినటువంటి బోధనలన్నీ కూడా విన్న తర్వాత అర్జునుడు అడుగుతూ ఉన్నాడు. ఏమడుగుతూ ఉన్నాడు ఆయన అంటే, గుణాతీతుడైనటువంటి ఈ 3 గుణాలను అధిగమించినటువంటి వాని యొక్క లక్షణాలను గురించి ప్రశ్నలు వేస్తూ ఉన్నారు. అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడిగి తెలుసుకోదలుచుకున్నటువంటిది. అందుకే ఆయన అంటున్నాడు, ఓ ప్రభు, ప్రకృతి 3 గుణాలకు అతీతుడైనటువంటి వాడి యొక్క లక్షణాలు ఏ విధంగా ఉంటాయి? అర్జునుడు అడుగుతూ ఉన్నటువంటిది. అలాగే అతడు ఏ విధంగా ప్రవర్తిస్తాడు, అతడు 3 గుణాల బంధనమును, ఆ బంధనానికి అతీతుడుగా ఎలా అవుతాడు అంటూ చెప్పబడుతూ ఉన్నటువంటిది. సో ఎప్పుడైతే అర్జునుడు ఆ విధంగా అడిగాడో, ఇక శ్రీకృష్ణ భగవానుల వారు సమాధానం చెప్తూ ఉన్నటువంటి అంశాలను ఈ శ్లోకంలో మనము చూడవచ్చు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. జీవిరెడ్డి ప్రభుజీ హ్యాండ్ రైజ్ చేశారు ప్రభుజీ. హరే కృష్ణ. చదవండి ప్రభుజీ. హరే కృష్ణ. శ్రీ భగవాన్ ఉవాచ ప్రకాశం చ ప్రవృత్తిం చ మోహమేవ చ పాండవ నద్వేచి సంప్రవృత్తాని న నివృత్తాని కాంక్షితి ఉదాసీనవదాసీనో గుణర్యో న విచాల్యతే గుణా వర్తంత ఇత్యేవం యోవతిష్ట నేంగతే. హరే కృష్ణ. హరే కృష్ణ. దేవదేవుడైనటువంటి శ్రీకృష్ణుడు చెప్తున్నారు. ఎందుకంటే అంత ముందు శ్లోకంలో అర్జునుడు అడుగుతున్నాడు, గుణాతీతుని యొక్క లక్షణాలను, అంటే ప్రకాశము, ఆసక్తి, మోహం కలిగినప్పుడు వానిని ద్వేషించేటువంటి వాడు, అవి లేనప్పుడు వాటిని ఆకాంక్షించినటువంటి వాళ్ళు ఇక్కడ చెప్తూ ఉన్నటువంటి, ఓ పాండుకుమారా, ప్రకాశము, ఆసక్తి, మోహము కలిగినప్పుడు వానిని ద్వేషించని వాడు, లేదా అవి లేనప్పుడు వాటిని కోరుకోనివాడు. ముఖ్యంగా భౌతిక గుణాల యొక్క ప్రతిచర్యల ద్వారా అస్థిరపడక మరియు కలవరపడక తటస్థంగా మరియు అతీంద్రియంగా మిగిలిపోవాడు గుణములే ప్రవర్తించుచున్నవి అని తెలుసుకొని నిశ్చలంగా ఆత్మయందే స్థితమై ఉంటాడు అంటూ చెప్తూ ఉన్నటువంటి అంశము. సో ఇక్కడ సాధారణంగా ఉదాసీన మరియు ప్రకృతి గుణములే పనిచేయుచున్నవని ఎరిగినటువంటి వాడు ఈ ప్రకృతి గుణముల చేత మరి కలత నొందని వాడై ఉంటాడు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. ఇక సుఖము మరియు దుఃఖము, ఈ సుఖ దుఃఖ అంటూ చెప్తూ ఉన్నటువంటి మనకి దాంట్లో కూడా వస్తుంది. సో ఆ విధంగా మరి ఆ భగవంతుడు అర్జునుడు అడిగినటువంటి దానికి సుఖము మరియు దుఃఖముల యందు సమభావం కలిగి ఉండువాడు, అలాగే
తన యందే దృఢమైనటువంటి నిశ్చయంతో ధ్యానం చేసేవాడు. మరి ఇంకా చెప్తూ ఉన్నారు, ఈ విధమైనటువంటి కలతల వల్ల అధైర్యపడకుండా, కలవరపడకుండా తటస్థంగా మరియు అతీంద్రియంగా మిగిలిపోయేటువంటి వాడు. మరి గుణాలే ప్రవర్తించుచున్నవి అనేటువంటి విషయాన్ని తెలుసుకున్నటువంటి వాడు. ఎందుకంటే సుఖము మరియు దుఃఖముల యందు సమభావం కలిగినటువంటి వాడు. అలాగే దృఢమైనటువంటి ప్రతిష్ఠుడై ఉండేటువంటి వాడు. మట్టినైనా రాయినైనా బంగారమునైనా సమభావం, వాటి ఏడ సమత్వభావం కలిగి ఉన్నవాడు. మరి ప్రియమైనవని అప్రియమైనటువంటి అనే వాటి గురించి ఆలోచించకుండా ఉండేవాడు. నిందలు మరియు ప్రశంసలను సమానంగా స్వీకరించగలిగేటువంటి వాడు. సో అటువంటి వాడు మరి నిశ్చయంగా ఆత్మయందే స్థితుడై ఉంటాడు అంటూ చెప్తూ ఉన్నటువంటి అంశం. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. సమ దుఃఖ సుఖ స్వస్థః సమలోష్టాశ్మకాంచనః తుల్య ప్రియా ప్రియో ధీరః తుల్య నిందాత్మ సంస్థుతిః మానాపమానయో తుల్యః తుల్యో మిత్ర హరిపక్షయోః సర్వారంభ పరిత్యాగి గుణాతీతః స ఉచ్యతే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఇంకా చెప్తున్నారు కొనసాగింపుగా, ఈ గుణాలకు అతీతుడైనటువంటి త్రిగుణాతీతుడైనటువంటి వాని యొక్క లక్షణాలను ఇంకా చెప్తున్నారు. సుఖదుఖాలలో ఒకే రీతిగా ఉంటూ ఆత్మయందే స్థితిపడి ఉండి ఆనందము మరియు బాధను ఒకేలా చూడగలిగేవాడు. మట్టినైనా రాయినైనా మరియు బంగారమైనా సమదృష్టితో చూడగలిగేటువంటి వాడు. మరి కావలసినవి మరియు అవాంఛనీయమైన వాటికి సమానంగా ఉండేవాడు. అలాగే ప్రశంసలు మరియు నిందలు, గౌరవము అగౌరవము వంటివి ఉన్నప్పుడు ఉన్నప్పుడు వాటిని మనకి స్నేహితులైనా శత్రువులైనా ఇద్దరిని ఒకేలాగా చూడగలిగేవాడు. వీడు నా శత్రువు కాబట్టి వాడితో నేను మాట్లాడను, లేకపోతే వాని విషయాల్లో నేను జోక్యం చేసుకుని అలా కాదు. సో అందరినీ కూడా సమత్వభావం. ఎందుకంటే భగవద్గీతలోనే మనకి చెప్తున్నట్లుగా విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని అంటూ. సో మరి అన్నింటినీ సమత్వ భావంతో చూసి అన్ని భౌతిక కార్యకలాపాలను త్యజించినటువంటి వాడు ప్రకృతి త్రిగుణాలను అధిగమించిన వాడు అని చెప్తారు. ఎందుకంటే ఈ గుణాలను అధిగమించిన వాడు సమస్థితిలో ఉంటాడు, తటస్థంగా ఉంటాడు. సో మరి కలిగేటువంటి ఆ ద్వేగాలు ఏవైతే ఉన్నాయో వాటికి ఉదాసీనంగా ఉండడం జరుగుతుంది. మరి పరితపన లేకుండుట, అసూయ లేకుండుట, ఇవన్నీ కూడా మరి త్రిగుణాతీతుడైనటువంటి వాని యొక్క లక్షణాలు. అతని ప్రవర్తన ఎలా ఉంటుంది అని అడిగాడు కదా. అతడు ఎలా ప్రవర్తిస్తాడంటే అన్ని పరిస్థితులలోనూ సమత్వంగా ఉంటాడు. అంటే ప్రశంస అయినా లేదా నిందైనా, గౌరవమైన అవమానమైన, ఆనందమైన దుఃఖమైన, చివరికి వాంఛనీయం అయినా లేదా అవాంఛనీయమైన. సో ఆ విధంగా ప్రతి ఒక్కరూ మరియు ప్రతిదానితో సమానంగా వ్యవహరిస్తారు అంటూ చెప్తారు. సో అదేవిధంగా ఎప్పుడు కూడా ఒక విచిత్రమైనటువంటి భావంలో ఉంటారు అనేది చెప్తూ ఉన్నటువంటిది. హరే కృష్ణ. సో ఇంకా చెప్తూ ఉన్నారు ఈ విధంగా, మాంశయో వ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మ భూయాయ కల్పతే.
సో ఇంకా చెప్తూ ఉన్నారు ఎటువంటి ప్రక్రియల్లో నెలకొనాలి అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నటువంటిది. అంటే గుణములను అధిగమించడానికి శుద్ధ భక్తి ఒకటే మార్గము అంటూ చెప్తూ ఉన్నటువంటి శ్లోకం. మాంచయో అవ్యభిచారేణ భక్తి యోగేన సేవతి. అన్ని పరిస్థితులలోనూ నిత్యమైన పూర్తి భక్తియుత సేవలో నిమగ్నమై ఉండేవాడు వెంటనే భౌతిక ప్రకృతి యొక్క గుణాలను అధిగమించి మరి బ్రహ్మము స్థితికి, అంటే అత్యున్నతమైనటువంటి స్థితికి, ఇక్కడ వాటిలో ఈ భౌతిక జగత్తులో ఉన్నతమైనటువంటి స్థితికి అతడు పొందుతాడు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటి. సో ఇంకా అంటున్నారు, బ్రహ్మణో హి ప్రతిష్టాహం అమృత సావ్యం యస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్త్యైకాంతికస్య చ. సో ఇక్కడ ముఖ్యంగా బ్రహ్మణో హి ప్రతిష్టాహం అమృతస్య వ్యయస్య చ అంటూ చెప్పబడుతూ ఉన్నటువంటిది. మరి అటువంటి శాశ్వతస్య చ ధర్మస్య సుఖస్థ్యై కాంతికస్య చ అంటే ఇక్కడ బ్రహ్మణో హి ప్రతిష్టాహం అంటే ఆ నిరాకార బ్రహ్మానికి కూడా నేనే మూల ఆధారమును అంటూ చెప్తూ ఉన్నటువంటిది. మరి ఈ అమృత సావ్యస్య చ అనే పదం అమరమైనది అనశ్రయమైనది అనే దాన్ని చెల్లిచేస్తుంది. శాశ్వతస్య ధర్మస్య శాశ్వతమును సహజ స్థితిను, సుఖస్థ్యై కాంతికస్య చ పరమానందమునకు వేదిక అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మరి మానవుడు ఆ బ్రహ్మమును పొందు స్థాయి చేరుకున్నప్పుడు, అనగా ఆ పరబ్రహ్మమును దేవదేవుడు లేదా శ్రీకృష్ణుని భక్తియుత సేవను అనుసరించినప్పుడు అర్హత కలిగిన వానిగా పరిగణింపబడును అని చెప్తుంటారు. సో ఇక్కడ మనము మన యొక్క బాధ్యతలు, మనకి అనేక రకాలైనటువంటి మార్గాలు ఉంటాయి. సో ఈ శరీరంలో ఉండగానే జీవితం యొక్క పరమార్థాన్ని, జీవితం యొక్క ఉద్దేశాన్ని, మనకి ప్రకృతితో ఉన్న సంబంధము, ప్రకృతి పురుషుడికి ఉన్న సంబంధము, ఇవన్నీ కూడా యథావిధిగా తెలుసుకోవాలి అనేటువంటిది చెప్తూ ఉన్నటువంటి అంశాలు. సో కాబట్టి మరి మనకు కలిగేటువంటి బాధలకు మనం పుట్టడం, పెరగడము, సేమ్ జీవులను ఉత్పత్తి చేయడము, తర్వాత క్షీణించి మరణించడం, అది మనం చేస్తాము, ఇతర జంతువులు కూడా చేస్తుంటాం. కానీ మన బాధలకు మరణం ఒక్కటే కారణం కాదు. మనము ఆ వైకుంఠ లోకాల వైపుకు, ఆ శ్రీమన్నారాయణుడి వైపుకు, ఆ వైకుంఠ ధామమును చేరుకోవడానికి సరైనటువంటి మార్గాలను ఎన్నుకోవాలి అంటూ చెప్తూ ఉన్నాడు. సో గుణాలు మనల్ని బంధించి వేయగా, తాడు అని చెప్పాం కదా, అవి బంధించి వేయగా కృష్ణుడు మనకి ఆ బంధనాల నుండి విముక్తి కలగజేస్తాడు. సో ఈ అధ్యాయం యొక్క సారం మనం చూస్తే, సదా భక్తియుత సేవలో నిమగ్నమై ఉండుట ద్వారా మనము ఈ భౌతికములు, సంఘము నుండి అత్యంత సులభంగా విడివడగలము. అంతేకాక ఎల్లవేళలా భగవత్ సాంగత్వంలో ఉండడం వల్ల ఉన్నతమైనటువంటి లక్షణాలను పొందగలుగుతాము అంటూ చెప్తూ ఉన్నటువంటిది. సో ఈ విధంగా మరి మానవుడు ఆ బ్రహ్మమును పొందే స్థాయిని చేరుకున్నప్పుడు ఈ ప్రకృతి యొక్క బంధనముల నుండి విడిపడినప్పుడు అన్నట్టు ఇక్కడ అతడు బ్రహ్మమును లేదా శ్రీకృష్ణుని భక్తియుత సేవ వనరించుటకు
అర్హత కలిగిన వానిగా ఉమ్, పరిగణింపబడును అంటూ చెప్తూ ఉన్నటువంటి అంశాలు. సో హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి ఇచ్చారు. హరే కృష్ణ ప్రభుజీస్ మాతాజీస్, ఎవరికైనా ఏవైనా సందేహాలు